가을이 온 거죠. 가을이 된것 같아요. 아침 저녁 공기가 너무 선선해요. 어제는 제가 자전거를 타고 퇴근을 하는데 볼에 감기, 목에 감겨오는 바람이 좀 차서 목이 칼칼하더라고요. 그래서 오늘은 제가 가을시를 읽는 게 아니고요. 가을이 오기 전에 나팔꽃 한번 읽어볼게요. 이혜인님의 나팔꽃이라는 시를 한번 읽을게요. 어제부터 이 노래가 너무너무 듣기 좋아졌어요. 어쩔 수가 없는 것 같아요. 나팔꽃, 이혜인. 햇살에 눈뜨는 나팔꽃처럼 나의 생애는 당신을 향해 열린 아침입니다. 신선한 뜰악에 피어올린 한 송이 소망 끝에 내 안에서 종을 치는 하나의 큰 이름은 언제나 당신입니다. 순명보다 원망을 드린 부끄러운 세월 앞에 해를 안고 익은 사랑 때가 되면 추억도 버리고 떠날 나는 한 송이 나팔꽃입니다. 누구나 그렇지 않나요? 다 떠나야 되니까. 가을엔 편지를 하겠어요. 누구라도 그대가 되어 받아주세요. 가을엔 정말 덜컥 오는 것 같아요. 어느 날 아침. 어제 여름, 오늘 가을 이렇게요. 가슴이 털컥 내려앉잖아요. 가을은 그럴 것 같아요. 오늘 시 하나 읽었습니다. 좋은 저녁들 되세요. 선선해서 잠도 잘 오겠죠. 푹 주무시는 밤 되세요. 감사합니다. 안녕.